Hello, my dear YouTube friends, Facebook friends, WhatsApp friends. This is brother RajababuMosuganti, founder, God servant of Vidyasraktimejayam Ministries. My mobile number 9292201542 9966327361 6281317132. My address door number 1-7 first ward near Majirgunta, Agatpalam, Gram Panchayati, Agar Post, Palkul Mandal, West Godavari District, Andhra Pradesh, South India. యేసురక్తమేజయం మినిస్ట్రీస్ని ప్రారంభించింది నేనేనండి. నా పేరు బ్రదర్ రాజబాబు మోసుగంటి. సో ఇప్పుడు మనము ఈ వీడియోస్ డీటెయిల్స్లోకి వెళ్దాం. ఇక్కడ చూస్తున్నారు కదా, లేత బనానా లీవ్స్, ఇంకా లేతవి ఇవి. సో ఇంకా ఇవి బయట రావడానికి వారం 10 రోజులు పడుతుంది అనమాట. సో ఈ ప్లాంట్ని స్టెమ్ని కట్ చేసి ఈ విధంగా చూపిస్తున్నాను మీకు. సో ఈ లీవ్స్ని ఇక్కడ చూసారా, మెంతులు, బెల్లం ఉంది, వాటర్ యాడ్ చేయాలి. సో వాటర్ యాడ్ చేసి కషాయం బాయిల్ చేసి కషాయం చేస్తే, ఈ కషాయాన్ని కనుక తాగితే మనకు వచ్చే బెనిఫిట్స్ ఏంటంటే, బనానా లీఫ్లో పాలిఫెనాల్స్ ఉన్నాయి. దాని యొక్క ప్రాపర్టీస్ ఏంటంటే క్యాన్సర్, మన బాడీలో ఉన్న క్యాన్సర్ సెల్ని వ్యతిరేకిస్తాయి, క్యాన్సర్ సెల్స్ని ఆరిజిన్ని వ్యతిరేకిస్తాయి, రాకుండా అడ్డుకుంటాయి. ఒకవేళ వస్తే వాటిని గ్రో కాకుండా వ్యతిరేకిస్తాయి. బనానా ఈ విధంగా బనానా లీఫ్ జ్యూస్ తాగడం వల్ల సోరియాసిస్ అంటే స్కాలీ ర్యాషెస్ ఆన్ ద స్కిన్, ఇచ్చింగ్ ఉంటుంది, స్కేల్స్ వస్తాయి స్కిన్ మీద, ర్యాషెస్ ఉంటాయి. అటువంటి స్కిన్ని సోరియాసిస్ అనే వ్యాధి లక్షణంగా గుర్తు చేస్తారు. ఆ విధంగా సోరియాసిస్ని నియంత్రిస్తుంది. ప్రతిరోజు ఈ విధంగా కషాయం తాగడం వల్ల కాఫ్ అండ్ కోల్డ్ కంట్రోల్ అవుతుంది, జలుబు దగ్గు కంట్రోల్ అవుతుంది, ఒబేసిటీ కూడా కంట్రోల్ అవుతుంది. ఒక రకమైనటువంటి ట్రీట్మెంట్ ఉంది దానికి. ఆ ట్రీట్మెంట్లో ఈ బనానా లీవ్స్ వాడతారట. ఒబేసిటీ కంట్రోల్ అవుతుంది, స్కిన్ డిసీజెస్ కంట్రోల్ అవుతాయి, మెటబాలిక్ డిసీజెస్, మనం బాడీలో మెటబాలిజం అవుతుంది. దానివల్ల మన కణాలు 1, 2, 2కు 3, 2కి 4 అలాగా మల్టిప్లై అవుతూ ఉంటాయి. అంటే అది ఒక ఆర్డర్లో కనుక మెటబాలిజం జరిగితే మనకి నార్మల్ గ్రోత్ ఉంటుంది, లేదంటే అబ్నార్మల్ గ్రోత్ ఉంటుంది. సడన్గా కుర్రోడు టీనేజ్లోనే ఏకంగా తాడి చెట్టు అంత ఎదిగిపోతాడు, దాన్ని మెటబాలిజం డిజార్డర్ అంటారు దాన్ని. సో అటువంటి వాటిని నియంత్రిస్తుంది. సో ఈ విధంగా బనానా లీవ్స్ని ఈ లేతవి లేదా ఇంకా ముదిరివి గ్రీనిష్, కొంచెం అంటే మరీ గ్రీన్గా ఉండకూడదు, కొంచెం దీనికంటే కొంచెం ముదిరిని లైట్ గ్రీన్ కలర్లో ఉన్న బనానా లీవ్స్ని వాడుకోవడం ద్వారా ఈ విధమైన బెనిఫిట్స్ ఉన్నాయి. సో ట్రై చేయండి, నేను ట్రై చేస్తున్నాను. ఆల్రెడీ నేను ఐఎమ్ హ్యాబిచ్యుయేటెడ్ టు యూజ్ దిస్ బనానా లీవ్స్. సో ఇంతకీ నేను ఈ వీడియో చేసేది ఎవరంటే, మీరు ఎవరు చేస్తున్నారో నా ఫేస్ చూపించట్లేదు కదా, ఇక్కడ చూడండి. అక్కడ చూసారా ఫోటో, నా పాన్ కార్డ్ మీద ఉన్న ఫోటో చూపిస్తున్నాను. చూసారా, నా పేరు ఎవ్రీథింగ్ అక్కడ కనిపిస్తుంది, డిస్ప్లే అవుతుంది. పాన్ నెంబర్ ఒకటి కొంచెం సప్రెస్ చేశాను, ఎందుకంటే ఫ్రాడ్లెంట్స్ ఉన్నారు. నా పాన్ నెంబర్ ప్రకారం నా పాన్ అకౌంట్కి ట్రాక్ చేస్తారు. దాన్ని హ్యాక్ చేసి పీకి పోగులు పెట్టారనుకో, మళ్ళీ నాకు ఇబ్బంది అవుతుంది. ఇక్కడ చూడండి, ఇది నా క్యూఆర్ కోడ్. ఇప్పుడు నేను ఇలా పెట్టినప్పుడు, వీడియోని ఇలా కెమెరాని ఇలా పెట్టినప్పుడు నా కోడ్ మీకు డిస్ప్లే అవుతుంది. సో ఇక్కడ మీరు ఈ వీడియోని పాజ్ చేశారనుకో, ప్లే చేస్తున్నప్పుడు ఇది స్టాండ్ స్టిల్ అవుతుంది కోడ్. ఈ స్టాండ్ స్టిల్ అవున్నప్పుడు మీ ఫోన్పే మొబైల్ని కెమెరాని దీనికి పెట్టి, ఇంకో అంటే ఒక ఫోన్లో మీరు వీడియో చూస్తున్నారు, ఇంకో ఫోన్లో
ఫోన్పే ఉన్న ఫోన్ని కెమెరాని ఈ వీడియోని పాజ్ చేసి ఈ క్యూఆర్ కోడ్ని స్కాన్ చేస్తే నా పేరు రాజబాబు మోసుగంటి అని వస్తుంది. వచ్చినప్పుడు మీరు సంతోషంగా జనరస్గా నాకు డొనేషన్ పంపించవలసిందిగా కోరుచున్నాను. ఎందుకంటే నేను దేవుని సేవకుడిని, భారతదేశాన్ని అందరికీ బైబిల్ ఇచ్చేయాలని పెద్ద గోల్ తోటి యేసు రక్త మెజాయ మినిస్ట్రీస్ని ప్రారంభించాను. 2016 మే 10వ తారీఖున ప్రారంభించాను. ఇప్పుడు 2014 2023 అక్టోబర్ 14. ఇంతకీ ఎన్ని బైబిల్ ఇవ్వగలిగానంటే హార్డ్లీ 1200 బైబిల్ ఇవ్వగలిగాను. సో యూనిక్ వేలో ఇస్తున్నాను నేను. ఎవరు చేయలేని పని. రోడ్ సైడ్ కూర్చుని ఒక పోర్టబుల్ స్టూల్ వేసుకుని రోడ్ సైడ్ కూర్చుని ప్లకార్డు బైబిల్ చూపిస్తూ నా దగ్గర వచ్చి ఆగినటువంటి వారితో మాట్లాడి వారి దగ్గర డొనేషన్ తీసుకుని బైబిల్ ఇస్తున్నాను. ఎందుకంటే డొనేషన్ తీసుకోకపోతే మళ్ళీ ఇంకో బైబిల్ కొనుక్కోవడానికి డబ్బులు సపోర్ట్ ఏ రూపంలోనూ మాకు దొరకట్లేదు, కనుక డొనేషన్ కంపల్సరీ అవుతుంది. అలానే డొనేషన్ కొంచెం ఎక్కువగానే తీసుకుంటున్నాం. ఎందుకంటే ఒక బైబిల్ కొనడానికి వారు డబ్బులు ఇచ్చారనుకోండి, మరి మేము ఈ విధంగా సేవలో కొనసాగడానికి కూడా డబ్బులు కావాలి కదా. సో అందుకు డొనేషన్ కొంచెం ఎక్కువ తీసుకుంటున్నాం. మేము బైబిల్ కొనే రేటు కంటే కొంచెం ఎక్కువ తీసుకుంటున్నాం. ఇచ్చేవారి దగ్గర తీసుకుంటున్నాం, ఇవ్వలేనటువంటి వారి దగ్గర ఆలోచించి కొంచెం అటు ఇట్లో ఫ్లెక్సిబుల్గా బైబిల్ వాళ్ళకి ఇచ్చి ప్రార్థన చేస్తున్నాం. ఇది మా సేవ. సో ఇన్ ఫ్యూచర్లో మీరు కనుక ఇలాగ సపోర్ట్ మాకు రెగ్యులర్గా సపోర్ట్ చేస్తున్నారు అనుకోండి, సో మేము ఖచ్చితంగా వాళ్ళకి భారం పెట్టుకోకుండా డొనేషన్ ఎక్కువ అడగకుండా తక్కువ అమౌంట్, అట్లీస్ట్ బైబిల్ కొనే అమౌంట్ మాత్రమే తీసుకుని వారికి బైబిల్ ఇచ్చి ప్రార్థన చేస్తాం. ఆ విధంగా ఎక్కువ మందికి మేము బైబిల్ ఇవ్వగలుగుతాం. సో మీ సపోర్ట్ చాలా క్రూషియల్, మాకు చాలా అత్యవసరం, చాలా అవసరం. సో ఈ విధంగా చేయడం ద్వారా ఏంటంటే చాలామంది బైబిల్ కొనుక్కోవాలనుకుంటారు కానీ అది కొనుక్కోలేరు. ఎందుకంటే సైతాను ఏదో రూపంలో ఆటంకపరుస్తాడు కొనేవాడు. సో చదవనివాడు, చదివినా అర్థం చేసుకునేవాడు, అర్థం చేసుకున్నా అనుసరించినవాడు, అనుసరిస్తున్నా అనేక విధాలుగా శ్రమలు పెట్టేస్తూ ఉంటాడు. సో అయినా సరే వీటిలన్నింటినీ అధిగమించినటువంటి వారు మాత్రమే మరణానంతరం పరలోక రాజ్యాన్ని చేరుకుంటారు అన్నమాట. సో క్రైస్తవ జీవితం ముళ్ళ మీద నడక లాంటిది, అంత తేలికేం కాదు. చాలామంది చాలా గొప్పగా చెప్పేస్తూ ఉంటారు. ప్రాక్టికల్ లైఫ్లో ఆ గొప్పలన్నీ నడవు. ఇప్పుడు చూస్తున్నాం కదా మనం, దేవుని నామాన్న ఒక దేశం ఏ విధంగా ఇబ్బందులు పాలైపోతుందో, ఇజ్రాయెల్ కంట్రీకి ఎన్ని శ్రమలు వచ్చినాయో చూడండి. అంత ఘోరమైన అవమానం జరిగింది ఇజ్రాయెల్ కంట్రీకి. ఎందుకు? దేవుని నామాన్ని బట్టే కంట్రీ నిలబడుతుంది కాబట్టి ఈ గ్లోబ్లో, భూమి మీద. సో దేవుని నామాన్ని మోయడం అంటే అంత తేలికేం కాదు, చాలా శ్రమలతో కూడుకున్నదే. నిందలు, అవమానాలు, కష్టాలు, దుఃఖం, వేదన అన్నీ ఉంటాయి. ఇవన్నింటిని సహించినప్పుడే పరలోక రాజ్యాన్ని మనం స్వతంత్రించుకోగలం. కనుక మా సేవను పాజిటివ్గా అర్థం చేసుకోండి. బిచ్చగాడు అయిపోడురా, బైబిల్ పట్టుకున్నాడు బిచ్చగాడు అయిపోడురా అని వ్యంగ్యంగా నవ్వు అనుకో, నువ్వు నరకంలో కాలుతూ ఉండగా చూసిన వాళ్ళల్లా నేను చూసి నవ్వుతూ ఉంటారు అన్నమాట. అటువంటి పని చేయక బ్రదరు, సిస్టరు, అటువంటి పనులు చేయకండి. థ్యాంక్ యూ. సో నాది కొంచెం వ్యంగ్యాస్త్రాలు చేయడం నాకు అలవాటు. మరి ఏం చేస్తాం, నన్ను చూసి వ్యంగ్యాస్త్రాలు వేస్తున్నప్పుడు మరి కొంచెమైనా వేయాలి. నేను రిప్లైలు వేయాలి కదా, వేయకపోతే మానవత్వానికి విలువ ఉండదు. మనిషిగా పుట్టినటువంటి వాడు బాధ అనేది ఉంటుంది కాబట్టి సో ఆ విధంగా ఉంటుంది. సో మరి నేను డొనేషన్ అడుగుతున్నానని బాధ పెట్టుకోవద్దు, అడుక్కుంటున్నాడు ఆన్లైన్లో నేను ఫీలింగ్ హెల్ప్ పెట్టుకోవద్దు. అడగకపోతే అమ్మాయినా బోవ పెట్టదు. బైబిల్లో ప్రజెంట్ సిచ్యువేషన్లో అడగకపోతే ఎవరు అడగాలి అని చెప్పేసి ఉన్నది ఒక వాక్యం, అది పెడతాను ఒక రోజు వీడియో. సో మరి ఈ బనానా లీవ్స్ దీని మీద మీకు అవగాహన వచ్చింది అనుకుంటున్నాను. సో అలాగనే అరటి మొక్కలను కొట్టేసేయకండి. అరటి మొక్క కొడితే మళ్ళీ అది నార్మల్గా రావడానికి ఒక 3 నెలలైనా పడుతుంది.
సో 3 నెలలు అంటే ఒక గెల వేయడానికి 3 నెలలు టైం డిలే అయినట్టే. సో గెల వేసిన తర్వాత 3 నెలలకి గెల కోసుకుని తినడానికి, అంటే మొగ్గు పెట్టుకుని తినడానికి తయారవుతుంది. సో ఒక 3 నెలల టైం అంటే చాలా విలువైంది. కనుక మీరు ఎప్పుడైనా సరే అరటిగెలని తోటలో కానీ, మీ పెరట్లో కానీ, లేదంటే మీ పొలము గొట్లలో కానీ, మీ కాంపౌండ్ సరౌండింగ్స్లో కానీ కొట్టినప్పుడు వాటిని వృధాగా కొట్టి అవతల పడేస్తున్నప్పుడు వాటిని తీసుకుని వాడుకోండి. సో ఈ వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను. లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో మా యూట్యూబ్ ఛానల్ రాజబాబు మోసుగంటిలో వేస్తున్నాము. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ అందరికీ ఇంట్రడ్యూస్ చేయండి మా ఛానల్ని. సో మాకు రెగ్యులర్గా సపోర్ట్ చేస్తూ ఉండండి. మా గురించి ప్రార్థన చేయండి, మేము మీ గురించి ప్రార్థన చేస్తాం. మీ ప్రార్థన అవసరాలు ఏమైనా ఉంటే మా మొబైల్ నెంబర్కి కాల్ చేసి చెప్పండి. 9292201542, 9966327361, 6281317132. థ్యాంక్ యూ. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ. యువర్ బ్రదర్ రాజబాబు మోసుగంటి. ఆ ఫోటో నాదేనండి. ఈ వీడియో కూడా చేస్తున్నది నేనే. కొంతమంది నా వీడియోని వాళ్ళ వీడియో అని చెప్పుకుని ఆ విధంగా దండుకుంటున్నారు. అటువంటి వాళ్ళ చేతుల్లో మీ ధనం పెట్టొద్దు. మీ ధనాన్ని ఇవ్వాలంటే ఇదిగో మా క్యూఆర్ కోడ్ స్కాన్ చేయండి. స్కాన్ చేస్తే రాజబాబు మోసుగంటి అని వస్తుంది. ఇక్కడ చూడండి, నా నెంబర్ కూడా డిస్ప్లే అవుతుంది. 9292201542 @JIO. సో ఈ స్కాన్ చేసినప్పుడు మీకు పేరు రాకపోతే యూపీఐ ఐడి 9292201542 @JIO. ఇది నా యూపీఐ ఐడి. దీన్ని మీరు యూపీఐ ఐడి మీకు అందులో ఇచ్చి యూపీఐ పేమెంట్ చేయొచ్చండి. థ్యాంక్ యూ. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ.